โดยท่านอาจ๋ารย์พระครูสมุ วิสุวัฒน์ วรกิจโจ ได้ควบคุมดูแลอยู่ตี้สถานี ส่วนตี้วัดพระบรมธาตุเจ้าดอยสุเตพนั้นก็มีท่านอาจ๋ารย์ประสิทธิ์ เป๋นเจ้าหน้าตี้ควบคุม ได้เชื่อมสัญญาณ ตื่นเจ๊าขึ้นมาก็เปิดคอม เกาะสัญญาณ กึ๊ดเถิงญาติโยมตังหลายตี้รอฟังอยู่ตังบ้าน แล้วก็เจิญจวนติดต๋ามฮับฟังรายก๋านต่างๆ ของแต่ละสถานีตลอดทั้งวัน บ่ว่าจะเป๋นรายก๋านใด สถานีไหนก็ต๋าม ญาติโยมท่านผู้ฟังตี้ฟังตางเมืองฝาง FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 แล้วก็ตี้ 91.0 ดีนาวเรดิโอ โดยคุณหน่อยเกษมศรี สุภาอินทร์ ตั้งอยู่ตี้อำเภอเวียงหนองล่อง จังหวัดละปูน แล้วตี้น้องใหม่เปิดได้ 4 วันมานี่ละ 98.75 คลื่นธรรมะเปื้อชุมชน แต่เมื่อเจ๊านี่บ่แน่ใจ๋เน่อ อาจจะติดขัดตางเทคนิค บางทีก็อินเทอร์เน็ตพ่อง กระแสไฟฟ้าพ่อง เนื่องจากว่า 2-3 วัน ตะวากับตะวันซืนนี่ โอ้ ลมมาลงตางจ๋อมตองดอยหล่อ ในพื้นที่ตี้ฮับเต๋มๆ ก็ดอยหล่อเนี่ย ศรัทธาญาติโยม อู้เถิงตะวันซืนนะ โอ้ ไม้หักหลักกูด บ้านญาติโยมเขาก็เสียหายไปหลายพื้นที่ ลำไยก้นไปหักไป โกดังลำไยล่มไปก็มี คือว่าขนาดโครงสร้างเปิ้น โอ้ แน่นหนา โรงลำไย ตางดอยหล่อหลายพื้นที่ ลำไยก็ญาติโยมเขาก็เปิ้นก็กำจัดดี ก็ยังว่าภัยธรรมชาติ วัดวา บางวัดนี่ก็ โอ้ ต้นไม้ใหญ่หัก ก้นใส่ห้องน้ำ วิหาร ศาลาก๋านเปรียญ โรงครัว กุฏิ ระเนระนาด โอ้ บางวัด แต่ตี้ปากตางเจริญตี้อาตมานี่ก็กิ่งไม้หักน้อยๆ กิ่งฉ่ำฉาหัก หักปอหื้อปอดี แล้วก็บ่มีอะหยังเสียหายนัก เสนาสนะก้าอะหยังก้า หลังคาก็บ่ปิว อะหยังก็บ่เสียหายนัก ก็มีขี้โคลนเหียเต้าอั้น กวาดขี้โคลนแล้วก็บ่มีหยังนะ เหมือนบ่มีอะหยังเกิดขึ้น ศรัทธาญาติโยม แต่ว่าบางวัดตี้ใก้ฮิมกั๋นนี่ก็ โอ้ เสียหายไปนักอยู่เหมือนกั๋น ตะวันซืนนี่นะ อู้เถิงลม ห้อมลมเปิ้นมาตางนั้นเนาะ โอ้ รุนแรงเหมือนกั๋น มันตึงบิดเอา บิดเอาเลย อย่างเฮาบิดเอาบ่าม่วงเนี่ย บิดควันเอาเลย โอ้ มาผ่อต้นไม้บางต้นนี่มันแข็งแรงดีนะ ไม้บางต้นเนี่ย บ่น่าจะก้นสักหน่อย เออ ก้นไปใหญ่ อันนี้อู้เถิงตี้พื้นตี้ดอยหล่อ วันก่อนนั้นก็สารภี ก่อนนั้นปู๊นก็เป๋นตังแม่ริมปู๊นเนาะ โดดลงเป๋นตี้ เป๋นตี้ แล้วตะวานี่ก็ตังต้งหัวจ๊าง ตังลี้ปู๊นเนี่ย ก็รุนแรงปอสมควร บวกกับตังลำปางสบปราบ โอ้ น้ำป่าไหลหลากแดงปะลึง เออ โฮะหมด น้ำนะ ไหลมา แต่หมู่ปื๊นกะล่าง หมู่หยังเปื้อกลางกอง น้ำแดงปะลึง เออ เป๋นจาใดต้านเถิงฮู้ก็ วิทยุไปเถิงปู๊น แถมอย่างนึ่งก็โยมเปิ้นก็ส่งภาพส่งหยังมาหื้อดูก็ โอ้ น่าหันใจ๋ ภัยธรรมชาติ ถ้าเป๋นลมนี่เปิ้นฮ้องวาตภัย ถ้าเป๋นน้ำท่วมนี่เปิ้นฮ้องอุทกภัยเนาะ ถ้าไฟไหม้ก็อัคคีภัย ภัยหมู่นี้ก็เป๋นภัยตี้พร้อมจะเกิดขึ้นตลอดเวลาไปต๋ามฤดูกาล ญาติโยมสังเกตว่าระยะหลังนี้ ภัยธรรมชาติเหล่านี้ก็จะรุนแรงขึ้นเนาะ ตึงลมตึงน้ำมาก็มากำเดียวเลย ลมก็จะมาก็เอาแบบรุนแรง ก็ภัยธรรมชาติสาเหตุตี้เปิ้นเกิด เพราะว่าก็คนเฮานั่นเนาะ ไปเบียดเบียน ถ้าอยู่กั๋นปกติ อยู่กั๋นดี บ่เบียดเบียนธรรมชาติ ก็บ่มีหยังเกิดขึ้น แล้วมันเกี่ยวข้องอะหยังกั๋น เกี่ยวแน่นอน เพราะว่ามนุษย์เฮานี่เป๋นตั๋วแพร่เจื๊อเนาะ ก็คืออย่างเจื๊อโรคโควิดเนี่ย ไปอย่างอื่นก็บ่เอา เอามนุษย์เฮาเนี่ย เอามนุษย์เฮาเนี่ยเป๋นพาหนะ มนุษย์นี่เป๋นตั๋วร้ายกาจตี้สุดละ จะเอาชนะธรรมชาติ ผลสุดท้ายก็ต้องยอมเปิ้นอะ เฮาจะไปเหนือกว่าธรรมชาติบ่ได้ ญาติโยมท่านตังหลายนะ ทุกสิ่งอย่างเนี่ย ธรรมชาติเปิ้นก๋ำหนดขึ้นมา ญาติโยมท่านตังหลาย เมื่อมาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลาเนาะ อู้ไปก็จะ 3 โมงเกิ่งแล้วเนี่ย บ่าเดี่ยวนี้ 3 โมง 20 ค้างแหม 10 นาทีก็ตี 3 เกิ่ง ถ้ายังบ่ลุกเตื้อก็นอนฟังหั้นก่อนเน่อ นอนก็ได้ บ่ต้องลุกมาเตื้อ บ่เป๋นหยัง นอนฟังหั้นเนาะ อยู่กั๋นดีๆ เนาะ นอนฟังดูต้าง แต่สำหรับคนตี้ลุกมาแล้วก็ไหว้พระไหว้หยัง เจ๊าอยู่บ่จ้างไปไหนก็นอนฟังสบายดูต้าง ไหว้พระเหียกำก่อน ต้อมจิตต้อมใจ๋ไหว้พระไหว้ครูบาอาจ๋ารย์ ไหว้ศีลธรรมกรรมฐานคุณป้อคุณแม่เสียก่อนเนาะ ต้อมจิตต้อมใจ๋กั๋นเหียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบเรียบร้อย ต่อไปนี้เจิญฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ได้ไหว้พระ ได้ฮับปอนไปแล้ว ม่วนอกม่วนใจ๋ดีแล้วบ่ สบายใจ๋ดีแล้วเนาะ จิตของคนทั่วไปนี่ ตี้บ่เกยทำสมาธิ ก็จะเหมือนกับม้าตี้พยศ ม้าพยศก็คือม้าตี้บ่เกยฝึกมาก่อนน่ะ เอามาใส่รถใส่ล้อก็วิดๆ เต้นๆ เนาะ คนขี่ก็โดดๆ วิดๆ โดดๆ มันก็อยู่บ่เป๋นสุข ม้าพยศนะ เวลาคนฝึกม้านี่ โอ้ แปะตะฮอดจะตก ตากเหือกตากหงาย กระสับกระส่ายไปทิศทางต่างๆ ก๋านตี้เฮาจะมาทำสมาธินี่ก็เหมือนกับก๋านตี้เฮาเอาม้ามามัด มาล่ามเจือก แล้วก็เอาใส่ไว้ในคอก ตี๋กรอบ ตี๋กรอบ ตี๋วงอีกเต๊อะเนาะ บ่ยอมหื้อม้านี่มีอิสระ จ๋นเกยกับก๋านอยู่ในกรอบนั้น ตี๋กรอบก็วงแคบเข้า แคบเข้า ตี๋ใก้แคบเข้า แคบเข้า เนาะ เมื่ออยู่ในสภาพอย่างอี้ ม้านั้นก็จะบ่แสดงอาก๋านพยศ นะ มีก๋านดิ้นรนกวัดแกว่ง บ่สามารถอยู่อย่างนิ่งสงบได้ ถ้ายิ่งพยายามบังคับ ยิ่งพยายามควบคุมนักเต้าใด ก็จะดิ้นรนนักเต้าอั้น ศรัทธาญาติโยม ก๋านจะฝึกม้าหื้อฮู้กำ ถ้าตางภาคกลางเปิ้นฮ้องว่าเชื่อง มันเชื่องดี มันเชื่องก็คือมันฮู้กำ มันก็จะต้องใจ๊เวลา นะ ก๋านตี้เฮาจะฝึกโดยตี้เฮาบ่ต้องเหนื่อย ก็ต้องใจ๋เย็นๆ เนาะ เริ่มจากก๋านเอาไปใส่ในคอกใหญ่ๆ ก่อน นะ ป่อยหื้อเกยกับก๋านอยู่กับคอกขนาดเต้าอั้นก่อน จากนั้นก็ตี๋กรอบลดขนาดคอกลงมา ลดลงมา ลดลงมา ม้าก็จะฮู้กำไปเรื่อยๆ นะ ใหม่ๆ นี่ วีดๆ เต้นๆ เมินไป เมินไป เฮาก็เอามือลูบหัวได้ละ อี้นะ บ่แสดงอาก๋านพยศออกมา โอ้ ฝึกใหม่ๆ นี่ ลองไปอยู่ใก้นี่ก็โดนดีดเนาะ โดนดีดเลย อันเนี้ย ศรัทธาญาติโยม ตี๋กรอบ เอาคอกล้อมใก้เข้า ใก้เข้า อี้นะ เมินไป เมินไปก็ ม้าก็จะฮู้กำ บ่แสดงอาก๋านพยศ บ่รุนแรง เหมือนกับก๋านบีบบังคับ เมื่อม้าเริ่มจะฮู้กำปอดีก็สามารถจะใส่บังเหียน บังเหียนก็หมายถึงว่าเจื้อกนั่นน่ะ ม้านี่เปิ้นบ่แตงดัง เปิ้นใจ๊บังเหียนก็คือเจื้อกเอาไว้บังคับ กำนั้นฝึกง่ายละ นี่ ถ้าเฮาจะอุปมาก๋านฝึกจิตก็อย่างเดียวกั๋น ศรัทธาญาติโยม จิตหรือว่าใจ๋ของเฮานี่ก็เหมือนม้าน่ะ เนาะ ก๋านฝึกจิตนะ ถ้าใจ๋ฮ้อนกึ๊ดว่าจะหื้อเกิดสมาธิ เฮาจะต้องสงบเวยๆ เฮาจะต้องได้ในบัลลังก์นี้ เฮาต้องได้บ่าเดี่ยวนี้ โอ้ จิตก็จะดิ้นรน จิตจะดิ้นรน บ่เป๋นสมาธิ บ่ต้องไปบีบเปิ้น ป่อยไปต๋ามธรรมชาติ ยิ่งเฮาไปบีบเต้าใด จิตมันก็ดิ้นรนเต้าอั้น มันจะบ่ฮู้กำนะ เฮาก็ก้อยจอบก้อยจุเนี่ย จิตเฮานี่ พยายามจะไปบีบ เนี่ย ถ้าเฮาไปบีบเกินไป เฮาเต๊งเอาจ๋นเกินไปเนี่ย มันก็เกร็งเนาะ เกิดอาก๋านเกร็ง เมื่อเกร็งนักขึ้นนักขึ้นก็ ก๋านเจริญสติ ก๋านนั่งสมาธิของเฮาก็บ่ได้ผล เนี่ย กำนั้นก็มันก็กระด้าง เมื่อใจ๋กระด้างก็จะมาฝึกแหมกำก็ยากเนาะ จิตตี้มันกระด้างนี่มันก็ ศรัทธาญาติโยมก็บ่ได้ผลหยัง ทำหื้อเหนื่อย บางครั้งก็อาจจะไปบังคับจิตบ่หื้อกระสับกระส่าย เฮาบ่ใจ้มีหน้าตี้ไปบังคับหรอก เฮาต้องดู มีหน้าตี้ดู ดูจิต บ่ใจ้ไปบังคับ ถ้าเฮาไปบังคับน่ะ ตั๋วเฮาน่ะเหนื่อย เหมือนอย่างญาติโยมล่นตวยละอ่อนน้อยฮ้ายๆ เนี่ย ถ้าเฮาล่นตวยเขานี่เฮาเหนื่อยนะ เฮานั่งผ่อ ถ้าเขาต้าวเฮาก็ไปโอ๋เหียนี่นะ ถ้าว่าเขาลุกได้เอง เฮาก็ผ่อฮะ นั่งผ่อ เวลาอย่างเฮาเลี้ยงลูกเลี้ยงหลานเนี่ยกะ เฮามีหน้าตี้นั่งผ่อ บ่ใจ้ว่าเฮาจะไปบังคับหรอก ละอ่อนเนี่ยเฮาไปบังคับมันสะวืดแขนนะ มันสะวืดเลยอะ บางทีเฮาป่อยไป บางทีเขาก่ำลังจะล่น เฮาไปอุ้มเนี่ย จะไปเยียะ จะไปล่นนะเนี่ย ลองไปอุ้มมาไห้เลย สะวืดแขนเฮาเลย ไอ้ตี้เฮาก็บ่แป๊ นะ อันนี้เฮานั่งผ่อ นั่งผ่อเขา แต่ถ้าสังเกตหื้อดีเนี่ย ญาติโยมเฮาจะหันว่าจิตมีอาก๋านสั่น แล้วก็กระเพื่อมอยู่ตังใน โอ้ แถมอย่างนึ่งก็เหมือนเฮาหัดรถถีบใหม่ๆ เนาะ ญาติโยมบางท่านตี้เกยขี่รถถีบเนี่ย เฮาหัดขี่รถถีบใหม่ๆ ปู๊นน่ะ เอาหัวปู๊นเน่อ เป๋นตี้ตั้งนะ แข้งก็บ่เติงดีแต๊เตี้ยนะ บางทีก็เริ่มทรงตั๋วได้แล้ว เวลาเฮาเริ่มทรงตั๋วได้ก็หลองแหลงหลองแหลง ขี่มันก็เก่งเนาะ ปู๊นเน่อ เอาอันห้องน้ำปู๊นเน่อ ศรัทธาญาติโยมไปตี้ลงนะ ปวกเหมืองเวอะอะ เออ ก๋านขี่ในขณะนั้นก็นอกจากจะเหนื่อยแล้ว ก๋านทรงตั๋วก็ยังบ่นิ่มนวล บ่เรียบ ต่างจากเมื่อเฮามาผ่อคนตี้เปิ้นขี่รถถีบชำนาญแล้ว บ่ต้องได้เก่งหยังแล้ว บ่กองขึ้นควบก็ปั่นเลย ต๋าก็ผ่อ ตี๋นก็ปั่น มือก็กำ ก๋ำหนดระยะ จะไวจะจ๊า อันเนี้ยก็สามารถขี่ไปด้วยความฮู้สึกผ่อนคลาย บางคนเหลวก็ได้ บางคนขี่จ๋นชำนาญจ๋นสะมือก็ได้ เออ เฮามาสังเกตผ่อนี่ เออ ขี่ด้วยความนิ่มนวลก็อาก๋านก็บ่เกร็ง ทีนี้หลักทั่วไปในก๋านตี้เฮาจะมาทำสมาธิกั๋นนั้นน่ะ ญาติโยมก็ลองตั้งเวลาหื้อกับตั๋วเก่า อย่างหมู่เฮาตังหลายลุกมาอี้ก็ทำได้ แม่เจ๊าน่ะ เวลาอื่นเฮาก็ทำหื้อเขาคนอื่นเหีย ลูกหลานก้า ก๋านบ้านก๋านจองก้า อย่างเวลานี้มันเป๋นเวลาของเฮาลอ ก่อนนอนก้า เมื่อเจ๊าก้า เนี่ย อาตมาเกยบอกญาติโยมอะ เป๋นวิถีฆราวาสนี่เฮาจ๋ำเป๋นต้องเยียะ จ๋ำเป๋นต้องทำ ทีนี้ก็ปอจะมีหลักหื้อญาติโยมเขาตังหลายได้จับอยู่ 10 กว่าข้อ ถ้าตันก็จบ ถ้าบ่ตันก็เอาไว้ต่อในวันพูก อาจจะได้เกิ่งนึ่งก้าอี้เนาะ วันพูกเฮาก็ค่อยมาฟังกั๋นต่ออี้นะ ถ้าเวลาปอก็จบ ถ้าเวลาบ่ปอก็บ่จบนะ อันนี้เฮาก็ต้องพยายามฝึก เนี่ย ปอจะสรุปได้อยู่ข้อตี้นึ่ง เฮาก็เซาะแสวงหาความฮู้พื้นฐานไว้ก่อน เกี่ยวกับก๋านทำสมาธิ อย่างเฮาจะไปเฮียนหนังสือ เฮาจะไปสอบ เฮาก็ต้องไปผ่อว่าเลขตี้เฮาอะหยัง เฮาจะได้นั่งตัดได้ คือเอาหมวกพื้นฐานอย่างอี้ก่อน หื้อได้พื้นฐานนักตี้สุดก่อนตี้เฮาจะลงมือปฏิบัติ เปื้อเป๋นก๋านประหยัดเวลา บ่ต้องไปลองผิดลองถูก แล้วก็เฮาจะบ่หลงตาง ป้องกั๋นปัญหาตี้จะอาจเกิดขึ้นได้เพราะความบ่ฮู้ หรือว่าเข้าใจ๋ผิด นอกจากนี้ก็จะป้องกั๋นความฟุ้งซ่านตี้จะเกิดขึ้นจากความลังเลสงสัย วิจิกิจฉาก็จะเกิดขึ้น ปฏิบัติอย่างอี้จะได้ก่อ จะถูกก่อ ก็จะเกิดขึ้นมา แต่ถ้าเฮามีความฮู้พื้นฐานเหียสักหน้อย ว่าก๋านนั่งสมาธิปฏิบัติเป๋นอย่างใด เดินจงกรมเป๋นอย่างใด แต่ถ้าเฮาบ่เกยเหียเลยเนี่ย จิตมันจะปฏิเสธ ปอละก่ะ นั่งอย่างล้ำเหลือ เอาละ ตี้อี้ก็ปอละ ตานเหีย เอาละ แล้วเฮาก็จะขาดตั๋วภาวนาไป เนี่ย บางคนนี่บ่เอานะ ตานนี่เอาเต๋มตี้ เนี่ย ศีลนี่ก็ฮับ ฮับมอก ฮับกำปาก แต่ภาวนานี่ยิ่งไปใหญ่เลย บ่เอาเลย อันนี้มันก็บ่สมบูรณ์ อันนี้เฮาจะต้องมีพื้นฐานเหียสักหน้อยเนาะ ข้อตี้สอง ก็หื้อญาติโยมเลือกวิธีตี้เหมาะสมกับตั๋วเก่านักตี้สุด คือเฮาถนัดอะหยัง แล้วเฮาก็ทำไปได้สักระยะนึ่งก่อน ถ้าทำแล้วเกิดสมาธิก็ เฮาก็ ถ้ามันยากเนาะ ทำไป โอ้ เฮาจะมาเกิดสมาธิยาก เฮาก็ลองวิธีอื่นๆ แถมนะ เพราะจิตแล้วก็ลักษณะของคนเฮา หรือว่าจริต หรือว่าจิตนิสัยคนเฮาบ่เหมือนกั๋นโดนะ วิธีตี้เหมาะสมของแต่ละคนก็เลยแตกต่างกั๋นไป บางคนก็อาจจะเหมาะสมกับก๋านดูลมหายใจ๋เนาะ ใจ๊กำว่าพุทโธ พุทโธกา บางคนก็จะเหมาะสมกับก๋านแผ่เมตต๋า บางคนก็ถนัดกับไปในเรื่องของก๋านเพ่งกสิณเนาะ บางคนก็อย่างกสิณลมกา กสิณไฟกา กสิณดินกา อย่าง เพราะนั้นเวลาอย่างญาติโยมเขาถามว่า อี่แม่ทำอย่างอี้ถูกก่อ ก็คือถูกของแม่ ถ้าโยมเขาทำแล้วจิตเป๋นสมาธิก็ยึดเอาอันนั้นน่ะ โยมจะไปเอามาตรฐานของคนนั้นคนนี้ คือเอามาตรฐานของเฮานะ อันเนี้ยศรัทธาญาติโยมก็คนเฮามันก็แตกต่างกั๋นไปนะ วิธีก๋านทำสมาธินั้นเปิ้นมีเถิง 40 กั๋นลอ เปื้อจะเหมาะสมแต่ละคนตี้เปิ้นได้วางไว้ ก็คือเอาอานาปานสติ คือก๋านตวยสังเกตผ่อลมหายใจ๋เข้าออก ผ่อละเอียดเข้าไป ละเอียดเข้าไป ญาติโยมต้านตังหลาย มีหื้อเฮาได้ปฏิบัติ ข้อตี้สาม หื้อพยายามเซาะแสวงหาผู้ฮู้ เมื่อมีปัญหาก็ปรึกษาข้อสงสัย เปื้อบ่ได้ความสงสัยนั้นขำอกขำใจ๋ เมื่อสงสัยไปติดอันใด เฮาก็จะต้องคลาย ทำอันจิตเฮาจะฟุ้งซ่าน บางทีก็กึ๊ดเอาคนเดียว ปฏิบัติไปก็ไปติดอันหั้นติดอันนี้ ประก๋านตี้สี่ พยายามตี้จะตัดความกังวลกู้อย่างตี้อาจจะเกิดขึ้น โดยก๋านทำงานกู้อย่างตี้ค้างๆ หื้อเรียบร้อยไปเหีย บางทีทำบ่แล้ว โอ้ ไปนั่งสมาธิกึ๊ดเรื่องงานหำ นั่นก็บ่แล้ว นี่ก็บ่แล้ว อันตี้ปอจะทำได้ก็ทำ อันตี้มันจะทำวันพูกนี่บ่ต้องไปกึ๊ดเตื้อ เอาปัจจุบันก่อนนะ อันเนี้ย บางทีถ้าทำสมาธิไปแล้วมันเกิดความกังวลนะ เถิงก๋านอันใดขึ้นมา ทีนี้เฮาก็ต้องบอกหื้อตั๋วเก่าว่า เออ ต๋อนนี้เป๋นเวลาตี้เฮาจะปฏิบัติเน่อ นะ เป๋นเวลาตี้เฮาทำสมาธิ ยังบ่เถิงเวลาตี้เฮาจะลุกมาซักผ้า บ่ใจ้เวลาตี้เฮาจะไปผ่อลูกผ่อหลาน บ่ใจ้เวลาตี้เฮาจะไปทำก๋านอย่างอื่น แล้วบ่าเดี่ยวนี้เฮานอนอยู่ลอ เฮานั่งอยู่ลอ เฮาบ่ใจ้ขับรถลอ บางคนนี่เตลิดเปิดเปิงไปตางใดเป๋นตางใดบ่ฮู้ มันบ่ใจ้เวลาทำงานเนี่ย มันเป๋นเวลาทำสมาธินะ เฮาเอาไว้ทำสมาธิแล้วก่อน แล้วเฮาก้อยไปทำงานนี่นะ ก็บ่เสียหายหยัง แถมอย่างนึ่งเวลาก็เจ๊าอยู่ อย่างเดียวเนี่ย อันเนี้ย ถ้าแก้ความกังวลบ่หาย บางคนก็วิตกกังวล ก็หื้อหยุดทำสมาธิ แล้วก็ไปจัดก๋านหื้อแล้วเหีย อี้นะ ถ้ามันบ่ได้ แต่ว่ามันขำใจ๋อยู่หั้นแต๊ๆ อี้นะ ก็ไปทำหื้อเรียบร้อยเหียก่อนนะ ถ้ากึ๊ดว่าขืนนั่งต่อไปก็นั่งไปเสียเวลา เมื่องานนั้นเสร็จแล้วเฮาก็ปิ๊กมาทำสมาธิแถมใหม่ ข้อตี้ห้านี่ ก่อนตี้เฮาจะปฏิบัติก็หื้ออาบน้ำอาบท่าหยังเรียบร้อยเสียก่อน อย่างน้อยก็ล้างหน้าล้างมือเนาะ ล้างมือล้างเท้าล้างมือ อาบน้ำหื้อตั๋วเองโล่งโปร่งสบาย อย่างเมื่อเจ๊าอะ ก็เดี๋ยวถ้าจบอาตมาแล้วก็ไปอาบน้ำก็ได้เน่อ 4 โมง 5 โมงอาบน้ำ ตี 5 ก็สวดมนต์กับวัดเจริญแถมปฏิบัติ หรือหลายท่านต๋อนนี้อาจจะปฏิบัติไปตวยก็ได้นะ ข้อตี้หกก็ควรทำสมาธิในตี้สงบ อากาศโล่งเย็นสบาย คนบ่พลุกพล่านจอแจ อย่างหลายท่านก็อาตมาว่าเมื่อเจ๊าเนี่ยเป๋นเวลาตี้เฮาจะเก็บเกี่ยวเต๋มตี้อะ ขวายมาแหมน้อย ลูกหลานเขาตื่นมาแล้ว เขาลุกมาแล้ว เฮาก็จะบ่มีเวลาเนาะ ข้อตี้เจ็ด ก่อนนั่งสมาธิ ญาติโยมควรจะเดินจงกรมนะ เดินกลับไปกลับมา โดยจิตก็เอาไปไว้ตี้จุดใดจุดนึ่งของเท้า ขณะตี้ก่ำลังเคลื่อนไหว ปลายเท้ากา ส้นเท้ากา ก็บริกรรม ขวาอย่างหนอ ซ้ายอย่างหนอ แล้วก็ก่อนตี้เฮาจะเดิน เฮาก็สวดมนต์เหียก่อน ก้าเวลานี่อาตมาว่าชั่วโมงพอเดียว เฮาก็เอาสวดมนต์เหียเกิ่งชั่วโมง เดิน 15 นั่ง 15 อันนี้ใหม่ๆ นะ นั่งไปปฏิบัติ หรือบ่อั้นก็สวดแห่ 20 นั่ง 20 เดิน 20 ก็จับปอดี เสมอกั๋นดี อันเนี้ยก็จะทำหื้อจิตเฮาเป๋นสมาธิได้ระดับนึ่งก่อน คือต้อมไว้ก่อน สวดมนต์ก่อน เมื่อเฮาสวดมนต์จิตต้อมไปแล้ว บ่ใจ้ว่าปุ๊บปั๊บก็จะมานั่งเลย มันบ่ได้นะ ต้องจิตคมๆ เถิงจะไปนั่งปุ๊บได้เลย อย่างเฮาตังหลาย เฮาทำใหม่ เฮาก็ต้องสวดมนต์เหียก่อน ต้อมใจ๋นะ ประก๋านตี้แปด ก๋านนั่งสมาธินั้นก็ควรจะนั่งขัดสมาธิหลังตรง บ่ต้องไปอิงอะหยังเนาะ ถ้าเฮาไปอิง ถ้าร่างก๋ายเปิ้นสบายเกินเนี่ย มันจะเกิดความง่วงละ เพราะเมื่อเฮาสบายล้ำเดี๋ยวก็หาวนะ บางทีมันก็ บางท่านก็มันบ่ได้ท่านนะ จะนั่งเก้าอี้กะ แต่บางคนก็นั่งบ่ไหว จะนอนกะ อันนี้ก็แล้วแต่เฮาต้องพิจารณาตวยนะ เนี่ย ศรัทธาญาติโยม อันนี้ก็ทอดต๋าลงต่ำ กล้ามเนื้อต่างๆ เส้นเอ็นต่างๆ ต๋ามข้อพับ ต๋ามเอ็น ต๋ามหัวไหล่ตี้มันตึง มัน เฮาก็ผ่อนคลาย จะไปเกร็ง เพราะถ้าว่าเฮาเกร็งล้ำ มันก็ทำเฮาปวด เกร็งตังหลังก็ปวดหลัง เกร็งตังคอก็ปวดคอ ป่อยสบายนะ นั่งหื้อร่างก๋ายสมดุลตี้สุด มั่นคง บ่โยกเยก บ่โยกไปตางใดได้ง่าย อันนี้ก็เอามือตึงสองนั้นมาประสานกั๋นนะ ป๋ายหัวแม่มือก็มาจะลดจนกั๋น วางไว้ตี้หน้าตัก แล้วก็หลับต๋าเบาๆ จ๊าๆ นะ หลังจากนั้นก็ส่งจิตมาสำรวจต๋ามร่างก๋ายของเฮา เหมือนหมอตรวจอะ เหมือนหมอเปิ้นตรวจอะ อันนี้ตั๋วเก่าเฮานะ เฮาจะมาตรวจร่างก๋ายตั๋วเองเนี่ย นะ เฮาสแกนตั้งแต่หัวเถิงเท้า ทั่วตั๋ว เฮาก็ผ่อว่า เออ กล้ามเนื้อส่วนไหนตี้ก่ำลังเกร็งอยู่ เฮาก็คลายเปิ้น ผ่อนคลายนะ แล้วก็ไล่ไปจากปลายเท้าไป ไล่ไป ไล่ไป จ๋นเถิงหัวเข่า จ๋นเถิงสะโพก ไล่ไป ไล่ไปนี่ กลับไปกลับมาสำรวจไป ไปเถิงไหล่ ไปเถิงหัว เนี่ย ศรัทธาญาติโยม ไปเถิงเส้นผมปู้นน่ะ ทีนี้เฮาก็จะได้ในเรื่องของก๋านผ่อนคลายกล้ามเนื้อทั่วร่างก๋าย เมื่อผ่อนคลายแล้ว อย่างญาติโยมบางท่านจะนอนอย่างอี้ก็ลองเฮานอน เฮาเอามือมาไว้ตี้หน้าต๊อง เฮาก็นอน นอนหงาย เฮาสำรวจร่างก๋ายเฮานะ สำรวจดูตั้งแต่ปลายเท้าไปจ๋นเถิงหัว สำรวจแล้วก็หายใจ๋เข้าลึกๆ สักสามรอบ บ่ต้องบริกรรม บ่ต้องหยังเตื้อ หายใจ๋เข้ายาวๆ แล้วก็หายใจ๋ออกยาวๆ หายใจ๋เข้ายาวๆ หายใจ๋ออกยาวๆ สามรอบ โดยตี้เอาสติมาอยู่ตี้ลมหายใจ๋นะ ตัดตี้ลม ลมเปิ้นมากระทบกับป๋ายจมูกหรือว่าป๋ายฮูดังเฮาเนี่ย เฮาก็ทำจิตของเฮาฮู้สึกผ่อนคลายไปเลย หลังจากนั้นก็เริ่มทำสมาธิต๋ามวิธีตี้เฮาเลือกไว้นะ ข้อตี้เก้า จะไปตั้งใจ๋นักล้ำไปนะ ศรัทธาญาติโยม จะไปก๋ำหนดกฎเก๋ณฑ์ว่าวันนั้นวันนี้เฮาจะต้องได้อย่างอั้นอย่างอี้อี้นะ วันนี้เฮาจะต้องได้ เฮาจะไปตั้งใจ๋เกินไป เพราะจะทำหื้อเฮาเครียดนะ จิตเปิ้นก็จะหยาบกระด้าง บ่ใจ้เป๋นจิตตี้ละเอียด แล้วก็จิตเปิ้นจะบ่ได้อยู่กับปัจจุบันนะ มัวแต่ไปจดจ่อกับผลสำเร็จตี้ยังบ่เกิดขึ้น มันไปวกตังหน้าปู้นละ อันนี้เฮาต้องอยู่ จิตไปฟุ้งกับอนาคตพ่อง เมื่อจิตอยู่กับปัจจุบันนะ ก็สมาธิเกิด ถ้าบ่ได้อยู่กับปัจจุบัน สมาธิก็บ่เกิด ทำใจ๋หื้อสบายสบายผ่อนคลาย กึ๊ดว่าได้เต้าใดก็เต้าอั้น ก้อยเยียะก้อยทำ แล้วก็ก้อยๆ รวมจิตของเฮา มาตี้จุดตี้ใจ๋ยึด เฮาจะเอาหยังยึด อย่างลมหายใจ๋อะ กำบริกรรม ปองหนอ ยุบหนอ พุทโธกา เฮาเอาเซาะหาตั๋วนี้ แล้วก้อยสังเกตสิ่งตี้เกิดขึ้นเฉพาะหน้า คืออะหยังเกิดขึ้น เฮาก็เอาตั๋วนั้นมาพิจารณา ปัจจุบันขณะ หยาบกา ละเอียดกา ยาวกา เลิกกา ฮ้อนกา เย็นกา ของลมหายใจ๋นี่นะ จิตเปิ้นก็จะอยู่กับปัจจุบัน แล้วสมาธิจะตวยมาคนเดียวนะ ถ้าเฮาไปวกตังหน้า ถ้าไปฟุ้งซ่าน ศรัทธาญาติโยม ถ้าฟุ้งซ่านไปพ่อง อันนี้เฮาก็กึ๊ดว่า เออ มันเป๋นเรื่องธรรมชาติของจิต เฮาจะไปกังวล บางท่านว่า โอ้ย แม่นั่งไปนะ มันบ่ได้นะ นั่งไปจิต มันธรรมดา ก๋านทำงานมันธรรมดา เออ อันเนี้ยถูกต้องละ จิตทำงาน เฮาจะไปกังวลหื้ออารมณ์เสีย ทำหื้อจิตหยาบ เพราะคนอื่นๆ เปิ้นก็เป๋นอย่างเดียวกั๋นเนี่ย เนาะ เมื่อฮู้ตั๋วว่า เออ มันฟุ้งออกไปแล้ว เออ ก้อยเย็นๆ เริ่มมาทำทำไม นะ แล้วเปิ้นก็จะดีขึ้น ดีขึ้น ข้อตี้ 10 นี่ ใหม่ๆ ก็ควรจะนั่งน้อยๆ 5 เถิง 15 นาที แล้วก็ก้อยๆ เพิ่มขึ้นไป 20 นาที 30 นาที 40 นาที ต๋ามลำดับ แต่บ่ควรเกินชั่วโมงเนาะ สลับกั๋นไป เปื้อหื้อร่างก๋ายแล้วก็จิตใจ๋ของเฮาก้อยๆ ปรับตั๋ว เมื่อนั่งไปแล้วก็ เฮาอาจจะฮู้สึกปวดแข้งปวดขา เน็ตมันกิ๋น เฮาพยายามอดทนหื้อก่อน อดทนหื้อได้นักตี้สุด ถ้าทนบ่ไหวแต๊ๆ ก็ก้อยขยับ จะไปว่า โอ้ เจ็บน้อยก็ขยับ เจ็บน้อยขยับ อันเฮาจะบ่ได้ เฮาจะบ่หัน เฮาจะบ่หันอนิจจัง เนาะ อันนี้ถ้าเฮาผ่อก่อน ตั้งอยู่ตุ๊กข์ เฮาอันหันตุ๊กข์อะ ถ้าเฮาไปบังเหีย เฮาขยับเหีย เฮาไปบังตุ๊กข์เหีย แต่ถ้ามันหัน โอ้ มันปวด มันเจ็บ เฮาหันละ หันตุ๊กข์ หันตุ๊กข์ละ ตะกี้บ่มีลูก เฮานั่งใหม่ๆ มันมีลูก นั่งไป นั่งไป เอามาละ เล่นตังหัวเข่า พอมานะ โอ้ เฮาหันอนิจจังทุกขัง อันนี้เฮาลองขยับ บ่ากองเปลี่ยนท่าปุ๊บ หายไปแล้ว อนัตตาเกิดขึ้นแล้ว เนี่ย ก็นั่งบ่ได้ ได้หันสามอย่าง แต่ถ้ายังบ่หันเตื้อ เฮาก็จะตึกเพียงแค่ว่า เฮาหายเจ็บหายปวดเต้าอั้นนะ อันนี้ศรัทธาญาติโยม โดยปกติแล้ว ถ้าทนได้จุดใดจุดนึ่ง เมื่ออาก๋านปวดไประดับนึ่ง มันเถิงขั้นเต็มตี้แล้ว หมู่นั้นเปิ้นน่ะหายไปคนเดียวเปิ้นเนาะ เฮาก็จะเกิดความฮู้สึกเบาสบาย บางคนนี่ต้อนลุ่มนี่บ่มีละ เหมือนตั๋วเก่าลอยขึ้นไปสะปะ เหมือนบ่มี อาก๋านปีติก็จะเกิดขึ้น เพราะว่าปีติสุขจะเกิดขึ้น เมื่อปีติสุขเกิดขึ้นเนี่ย เพราะอานิสงส์ของก๋านได้เจริญสมาธิ ข้อตี้ 11 ก๋านทำสมาธินั้นเนี่ย ญาติโยม เมื่อใจ๊สิ่งไหนเป๋นเครื่องยึดใจ๋ เป๋นเครื่องยึดจิต เฮาก็ทำความฮู้สึกเหมือนกับว่าตั๋วเฮาตึงหมดน่ะ ไปรวมกั๋นเป๋นก้อนมนๆ น้อยๆ ไปอยู่ตี้ก๋านยึดของจิต ถ้าเฮาจะเอาลมหายใจ๋ คืออานาปานสติ เฮาก็ทำความฮู้สึกของเฮาตึงหมดอะ ย่อส่วนตั๋วเก่าเฮา ย่อเฮาเป๋นน้อยๆ แล้วเฮาก็ไป เฮาไปนั่งอยู่ตี้จุดตี้ฮู้สึกว่าลมกระทบชัดตี้สุด กระทบตี้ไหน บางคนอาจจะฮูดัง บางคนอาจจะต๊อง ชัดตั๊ดใด ป๋ายฮูดังกา ข้างใดข้างนึ่งกา ริมฝีปากกา อย่าง นะ อันเนี้ยทำความฮู้สึก นะ ในจุดนั้นจุดเดียวก็ปอ ถ้าต๊องชัดก็เอาตี้ต๊อง ถ้าฮูดังชัดก็เอาตี้ฮูดัง ถ้าเคลื่อนไหว ถ้าเคลื่อนไหวระหว่างต๊องกับฮูดัง เฮาก็เอาตั๋วนี้นะ ศรัทธาญาติโยม เอาจุดใดจุดนึ่ง แต่เฮาจะไปเลื่อนไปต๋ามลมหายใจ๋เน่อ เหมือนเวลาเปิ้นเลื่อยไม้อะ ญาติโยมตังหลาย นะ เปิ้นเลื่อยไม้ยัง เวลาเปิ้นเลื่อยไม้นี่ ต๋าเปิ้นก็ผ่อเฉพาะจุดตี้ใบเลื่อยสัมผัสจุดเดียว บ่ต้องไปผ่อใบเลื่อยตี้มันเลื่อนไปหรอก โยมอันตังหลาย ผ่อพิจารณา เฮาก็จะฮู้ได้ว่าต๋อนนี้ก่ำลัง เลี่ยไม้เข้าไป เข้าไปอะ เมื่อจิตอยู่จุดถูกตี้ เหมือนกับแว่นขยายอะ แว่นขยายตี้เฮาเอาไปส่อง ส่องเผากระดาษตะก๊อนอะ แว่นมนๆ อะ เวลาเฮาเอาไปส่องมันรวมแสงเนาะ รวมแดดเนาะ จี้จุดตรงนั้นนะ มันก็เป๋นไฟขึ้นมา มันก็เป๋นพลังขึ้นมา นี่นะ อันเนี้ยศรัทธาญาติโยม ข้อตี้ 12 บ่ว่าอะหยังจะเกิดขึ้นก็ต๋าม จะไปตกใจ๋ จะไปกั๋ว จะไปกังวล บางคนนั่งไปนั่งไปแวบหั้นแวบนี่ มืนต๋ายอะ เออ เสียดาย เออ เฮาผ่อ เฮาบริกรรม เฮาผ่อ ดูหนอ ฮู้หนอ หันหนอ เพราะตึงหมดนี่เป๋นเพียงอาก๋านของจิตนะ พยายามตั้งสติเอาไว้ บางคนกั๋วก็เลยบ่เยียะสักกำ ละเหีย กั๋ว นี่นะ ตราบใดตี้บ่กั๋ว บ่ตกใจ๋ บ่ขาดสติ ก็บ่มีอันตรายใดๆ เกิดขึ้น ทำใจ๋หื้อเป๋นปกติ แล้วก็สังเกตสิ่งตี้เปิ้นเกิดขึ้นน่ะ สังเกตสิ่งหมู่นี้เอาไว้ แล้วก็ทำทุกอย่างไป แล้วก็จะดี ถ้าเฮาหันภาพน่ากลัวปรากฏขึ้นมา บางทีบางคนมันตึงมี หันคนนั้นคนนี้ไป หันนั้นหันนี่ เนาะ บางทีก็ฮู้สึกว่า โอ้ ไปได้สัมผัสกับบางสิ่งบางอย่าง ตี้ชอบกับบ่ชอบกับน่ากลัวกับอะหยังก็ต๋าม ก็หื้อแผ่เมตต๋า เอาตัดหั้นเลย อันนั้นเกิดขึ้นน่ะ แผ่เมตต๋าตรงนั้นเลย ในปัจจุบันหั้นเลย เกิดขึ้นมาแผ่หื้อต๋อนนั้นเลย พอจิตเฮานิ่งเต๋มตี้แล้ว แผ่ต๋อนนั้นเนาะ แล้วกึ๊ดว่าจะไปมารบกวนกั๋นแถมเน่อ ถ้าบ่หายเตื้อ ก็หื้อนึกเถิงครูบาอาจ๋ารย์ นึกเถิงสิ่งศักดิ์สิทธิ์เป๋นตี้เปิ้งตังใจ๋ แล้วก็พยายามเอาจิตใจ๋ไป จ่อไป แผ่เมตต๋าไปนะ พยายามญาติโยมจะไปส่งใจ๋ไปเถิงสิ่งตี้น่ากลัวนั้นแถม ถ้าแก้บ่หายแต๊ ก็ตั้งสติเอาไว้ หายใจ๋ยาวๆ แล้วค่อยๆ ถอนออกจากสมาธิออกมา เมื่อใจ๋เป๋นปกติแล้วก็เริ่มทำสมาธิแถม สำหรับคนตี้ตกใจ๋ง่าย ก็อาจจะนั่งสมาธิในห้องพระ ในหน้าพระพุทธรูป บางทีนั่งไปก็มันตึงมีแวดตั๋วเฮาเนี่ย มันใผมายืนอยู่หลังนี่พ่อง ใผมานั่งตวยเฮาพ่อง ใผมานั่งส่องหน้าเฮาพ่อง ใผมาอยู่บนหัวเฮาพ่องนี่นะ มันมี อันนี้เฮาก็ เฮานั่งในห้องพระ เฮานั่งปฏิบัติไหว้พระแล้ว เฮามีตี้เปิ้งแล้ว อันนี้เปิ้นเถิงบอกว่ามันจะบ่หวาวใจ๋ เพราะว่าต้องมีตี้เปิ้ง มีตี้ยึดของใจ๋นะ ศรัทธาญาติโยม เนี่ยเปิ้นเถิงหื้อไปปฏิบัติตวยกั๋น หลายๆ คนตี้เฮาปฏิบัติใหม่ๆ เพราะว่าเฮามีเปื้อนตี้ปฏิบัติตวยกั๋นหรอกเนาะ อันนี้ก่อนนั่งเฮาก็ควรจะไหว้พระสวดมนต์เหียก่อน อธิษฐานสิ่งศักดิ์สิทธิ์จ้วยคุ้มครองอี้นะ จบอยู่เนาะ ญาติโยม แหมสามข้อ ข้อตี้ 13 ถ้าจิตบ่สงบ ก็ลองแก้ไขต๋ามวิธีตี้ได้อู้ได้อธิบายเนาะ บางทีก็กรรมฐาน ปฏิบัติเถิง 40 ข้อ วันพูกจะเอามาอู้หื้อฟังเนาะ วันพูกนะ ญาติโยม ถ้าใผลุกเจ๊ามาก็บ่เสียเวลาเนาะ วันพูกจะเอามาอู้หื้อฟังเน่อ แต่วันนี้ก็คงบ่ตัน วันนี้เอาหมอกพื้นฐานเต้าอี้ก่อนนะ ข้อตี้ 14 เมื่อจะออกจากสมาธิก็ควรแผ่เมตต๋าหื้อสรรพสัตว์ตังหลาย โดยตี้ระลึก เฮาเอาตรงนั้นเลย ถ้ากำหนดเฮาว่า 20 นาทีเนาะ เฮาจะออก 20 นาทีก็หมอก 15 นาที เฮาก็แหม 5 นาที เฮาเอาในสมาธิหั้นเลย แผ่ตัดในสมาธิหั้นเลย เพราะเปิ้นจะเข้มข้นดีเนาะ โดยก๋านนึกเถิงความปรารถนาตี้เฮามีต่อคนอื่น ต่อสรรพสัตว์ตังหลายหื้อเป๋นสุข อุทิศส่วนกุศล จากก๋านได้นั่งสมาธิหื้อเจ้ากรรมนายเวร หื้อมีพระคุณสรรพสัตว์ตังหลายเนาะ แล้วก็หายใจ๋ยาวๆ ลึกๆ สักสามรอบ ก้อยๆ ถอนออกจากสมาธิ เสร็จแล้วเฮาก้อยมืนต๋า บิดตั๋วไปมาคลายความปวดเมื่อย แล้วก็ก้อยลุกยืนขึ้น ยืนเหียก่อน แล้วก้อยเดินนะ ข้อตี้ 15 สุดท้าย เมื่อตั้งใจ๋จะทำสมาธิเอาเป๋นจริงเป๋นจัง ก็ถ้าเฮาจะเอาจริงจัง เฮาก็ควรจะงดอู้ ควรจะเอาจิตมาอยู่ตี้สมาธิ บ่ควรจะเอาอารมณ์ไปฟุ้งซ่าน เว้นแต่ว่าเปื้อหื้อคลายความสงสัย ขำอกขำใจ๋เต้าอั้น ถ้าจะไปอู้อย่างอื่นไป มันฟุ้งซ่าน เวลาเปิ้นปฏิบัติจริงๆ เปิ้นปฏิบัติเข้มจริงๆ เปิ้นจะบ่หื้ออู้ เปิ้นจะงดอู้ โทรศัพท์กั๋นอย่างกั๋นนี่บ่หื้อมี แต่เฮานี่ ญาติโยมเขานี่ก็เอามอกปอหื้อปอดี โดยสภาวะฆราวาส แต่ถ้าเฮาจะทำจริงๆ นะ อย่างญาติโยมนี่ มันยังว่านะ มันก็อู้กั๋นเนาะ บางทีก็ฟุ้งไป ฟุ้งซ่านไป อะหยังบ่ฮู้ กึ๊ดสะปะ เฟซกา ไลน์กา อะหยังก็บ่ฮู้เนาะ อะหยังก็บ่ฮู้เสียเตื้อมาผ่อนะ เฮาฟุ้งซ่านเกินไป เฮาก็บ่ได้ปฏิบัตินะ ในขณะตี้อู้กั๋นก็มีโอกาสทำหื้อกิเลสเข้ามาแทรกได้ ทำหื้อใจ๋เฮาหยาบกระด้างขึ้นไปเหีย เมื่อทำสมาธิเฮาก็เก็บมากึ๊ดหมด สิ่งตี้เฮาอู้ไปตะกี้ อันเนี้ยสมาธิเกิดยาก โดยเฉพาะก๋านอู้กับคนตี้สมาธิน้อยกว่าเฮา นอกจากนี้เฮาควรงดเว้นก๋านตี้จะมาผ่อหนังฟังเพลงอี้เนาะ สิ่งหมู่นี้จะมาเพิ่มกามฉันทะ จะมาเพิ่มนิวรณ์นึ่งในจ๋ำนวนนิวรณ์ห้า กว่าตี้เฮาจะไปแก้ได้แหม โอ้ จัดยากอี้นะ ศรัทธาญาติโยมเนาะ โอ้ ผู้ไปก็ ตี้จริงก็มีเรื่องราวจะเล่าจะอู้นักอยู่เนาะ ญาติโยมเนาะ พอเวลาก็ปอดีอะ เหลือ 5 นาทีเนาะ 5 นาทีนี้ใผจะโทรมาอู้จ๋าสนทนาก็ขอเจริญปอน 5 นาทีสุดท้าย ตางเมืองฝาง แม่อาย ไชยปราการ ตางจอมตอง บ้านโฮ่ง เวียงหนองล่อง ดอยหล่อ ป่าซาง บ้านธิ บ้านทา ฟัง 96 กา ฟัง 104 กา ฟังตางใด แจ้งผลก๋านฮับฟังมาเนาะ ฟังแล้วเกือบชั่วโมงเนี่ย ปอจะทำได้ก่อ 099 8366 322 099 8366 322 ก็อาตมาวันติ๊ดนี่จะอยู่กับญาติโยมชั่วโมงเดียว แต่วันจั๋นทร์วันพูกนี่อยู่ 2 ชั่วโมง สำหรับญาติโยมตี้เปิ้นร่วมบุญร่วมนั้นร่วมนี้มาก็ขอแจ้งไว้โอกาสเนาะ ว่าช่วงระยะเดือน 2 เดือนนี้ตางสถานีเปิ้นมีแนวปฏิบัติว่าบ่หื้อได้มีก๋านประกาศรายจื้ออะหยัง ก๋านเรี่ยไรอะหยังต่างๆ นี่ก็งดไปก่อนเนาะ งดไปก่อน ก็รอหื้อเปิ้นแจ้งแหมกำ ถ้าเปิ้นบ่แจ้งเฮาก็งดไปก่อน ก็ปฏิบัติต๋ามระเบียบเนาะ ต๋ามกฎเกณฑ์ของเปิ้นนะ อ้าว มีก็เข้ามา ถ้าบ่มีก็จะลา ลาแล้วก็จะตัดสัญญาณไปหื้อต้านพระครูวรธรรมนาถ วัดหนองเหียงต่อไป 099 8366 322 เอา ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู อ้าว อันนี้แม่สายทองนะเจ้า แม่สายทอง ว่าจะใด ต้านพระครู อันปฏิบัติก็ เดี๋ยวนี้ก็นุ่งชุดขาวมาตั้งแต่วันตี้ 4 มาเจ้า โอ้ ดี ก็ไปนุ่งละ ดีแล้ว ดีแล้ว อิ ติปิโส 108 เจ้า ดีแล้ว อนุโมทนา เจ้า ก๋ำลังใจ๋พระครูนะเจ้า สา ธุ ฟังคลื่นไหน แม่สายทอง 91 เนี่ย 91 เนาะ เจ้า ต่อไป 98 เปิ้นเปิดเตื้อวันนี้ เจริญปอน ติดแล้วเนาะ เจ้า นมัสการเจ้า จากตางใด ฟังอยู่นะเจ้า ตางฟ้าห้ามอะเจ้า อ๋อ ฟ้าห้าม เจ้า ลูกเจ้าเหมือนกั๋นเนาะ แต่ว่าในเวียงนี่ฝนตกก่อแม่ อันบ่ตกเลยอะเจ้า บ่ตกอะ เหมือนจะตก จะตกก็บ่ตกอะเจ้า แต่ ฮ้อนเจ้า ฮ้อน ก็ได้ ฮ้อนอ่วมกะ อ๋อ เจ้า แล้วก็มีลมเนี่ย แล้วก็บ่มีเนี่ยฝนเจ้า อ๋อ แต่ว่าตกเนี่ยน้อย ตกมาน้อยเนาะ อ๋อ บ่าเดี่ยวฝนตกเนาะ ว่าเฮาอันตก อันอู้กับติ๊งละอ่อน ว่าแม่นั่งหน้าต่างนี่ดูฝนมาตกมา แม่ก็ยกมือไหว้ อินดูต้นไม้ กล้วยต๋ายหมดอะ ตกมาก็จุ่มเย็นเนาะ เจ้า ตก 2 เม็ด ปอกแป๊ก ปอกแป๊ก ก็ยังดีเนาะ ก็ยังฮู้ว่า เอ้ย ใบไม้ใบตองก็ฮู้ว่าโป่งเนาะ บ่ตกแต๊ บ่ตกว่า ฮ้อน อดเอาแม่เนาะ 2-3 วัน เจ้า ตังหน้าก็จะตกอยู่เนาะ เจ้า โมทนา เจ้า ฟ้าห้าม สาธุ 0998366322 0998366322 อ้าว เข้ามาแถม 2 นาที เจริญปอน เจ้า จากตังใด เจ้า จากตังใด จากละปูนเจ้า ละปูนนี่กว้างล้ำไป บ้านหยัง ตะอำเภอหยัง บ้านยู้ละปูนเจ้า บ้านยู้ เจ้า บ้านยู้นี่ตั๋วเมืองปู้นน่ะเนาะ ตั๋วอำเภอเมือง เจ้า ใก้สนามกีฬานี่เจ้า อ๋อ สะหลีเมืองยู้ปู้นน่ะนะ เจ้า ฟังคลื่นหยังนี่แม่ 96 เจ้า ชัดเจนดีก่อ ชัดเจนเจ้า บ่ล้ำ ตึงวันเจ้า ฟังตึงวัน บ่ล้ำ เจ้า ได้ยินโทรมาเนี่ย โทรมาใหม่ลูกแต่ โทรบ่อยแล้วมันบ่ติดเจ้า เออ นั่นกะ ก็ติดวันนี้เนาะ เจ้า เจ้า วันนี้โชคดี ฟังตึงวันเนาะ เจ้า ฟังตึงวันเจ้า อ๋อ ท่านเทศน์ได้ดีขนาดเลยเจ้า อ๋อ แม่ปฏิบัติพ่องก่อ ตึงวันนี่ เจ้า ปฏิบัติไปวัดทุกศีลเจ้า หมายถึง แต่บ้านยู้เปิ้นก็มีวัด ไปวัดเหมือนกั๋นเจ้า ไปน้อยๆ เจ้า หมายถึงนั่งสมาธิเดินจงกรมตี้บ้านเนี่ย จั่งทำก่อ ทำตี้ จั่งไหว้พระ ถ้าเจ้าเปิ้นเยียะตี้วัดก็ทำเจ้า ว่าถึงเฉพาะบ้านเฮากะ เฉพาะส่วนตั๋วตี้บ้านน่ะ เอาตี้ส่วนตั๋วนี่บ่ได้ทำเจ้า นั่นกะ แต่ ทำนั่งสมาธิทำเจ้า นั่นกะ จงกรมนี่บ่ได้ทำ ทำเหียกะเนอะ เจ้า สลับกั๋น เดินนั่ง เดินจ้างก่อ ฮะ วันพูกจะไปลืมเปิดเพลงอันดอกบัวนะเจ้า มัน เพลงมันซึ้งดีนะเจ้า ซึ้งดีเนาะ เจ้า นั่นกะ เดี๋ยวจะบอกหื้อเจ้าหน้าตี้เปิ้นเนอะ เจ้า จะบอกหื้อ บอกหื้อผู้ควบคุม ขอบคุณนะเจ้า บอกหื้อผู้ควบคุม เอาลาไปก่อนศรัทธา อ๋อ ลาไปก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็ลาศรัทธาไว้แต่อี้ สมาธิธรรม ก็ต่อไปก็เจิญฟังต้านพระครูวรธรรมนาถ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง มีไหนต้านพระครู ต้านพระครูพร้อมก่อ ก่ำพร้อมกั๋นอย่างใดบ่ฮู้เน่อ สัญญาณมาเตื้อนี้ เน็ตบ่ดีกา อย่างใดกา เปิ้นก็บ่ได้แจ้งสักกำเนาะ เอ้อ ต้านพระครูนี่ เอ้า เป๋นหยังก็เดี๋ยว เอา แม่ว่าเดี๋ยวหื้อเจ้าหน้าตี้เปิ้นเปิดเพลง คั่นรอต้านพระครูวรธรรมนาถก่อนเนาะ เปิ้นบ่มาเตื้อนี้ อ้าว เดี๋ยวรอก่อนเน่อ อาตมาพักก่อน ถ้าต้านพระครูเปิ้นติดธุระหรือว่ามีเหตุอันใดขัดข้องก็ เดี๋ยวอาตมาก็มาต่อ แต่ถ้าต้านพระครูเปิ้นพร้อมกั๋นเดี๋ยวก็เจริญพร เจิญญาติโยมเขาติดต๋ามมาฟังเปิ้นต่อไปนะ มาแล้วนี่ เนี่ย ศรัทธาญาติโยม แต่ว่าสัญญาณเปิ้นบ่มาแต่อย่างใดบ่ฮู้เน่อเนี่ย ขัดข้องอย่างใดจ๊ะ ต้านพระครู ขัดข้องเนาะ เดี๋ยวลองก่อนเนาะ ญาติโยมเนาะ แป๋งก่อนเนาะ ศรัทธา แป๋งก่อน แป๋งก่อน เออ เดี๋ยว ได้แล้วบ่ เนี่ย ก็เนี่ย ญาติโยมตังหลายเฮามันก็เนี่ย ช่างก็เป๋นช่างในตั๋วไปเลย สำเร็จรูปไปเลย เนี่ย เดี๋ยวก่อนเนาะ มาแล้วก็ เออ มาละ เอ้า มาแล้ว